គឺមានតែចឹងទេតែជាងសង់អាចនាំមនុស្សក្នុងចុះមកដល់ប៉ាអូតារបស់លោកមែននេះចង់បានន័យថាមនុស្សដែលលោកមានប៉ានាំមកជាមនុស្សចលងរីករាយត្រេះហើយពួកអេស៊ូគឺជាអនុក្នុងរបស់ចលងរីករាយអូសិស្សច្បងទី3យ៉ាងម៉េចហើយមានឃើញមនុស្សឡើងភ្នំទេស្រីចង្ងាយនៅប្រកែកមែនទេពេលពួកយើងតាមគេហើយបែរជារកគេមិនឃើញនោះទេអ្នកលុយឡើងភ្នំនោះគឺជាស្រីមែនទេហេកូស៊ីងមិនក៏ឆាំមកវិញម្ល៉េះឯណាមនុស្សហើយមិនក៏អញ្ចឹងអើយអីហត់អើយហត់ណាអីខំរកពេញភ្នំនឹងអត់ឃើញមនុស្សឃើញតែភ្នំដដែលអីហើយហត់ហើយបែរទេអើយតែសម្រាប់ទៅអញ្ចឹងយើងក៏សម្រាប់ដែរអើយសិស្សច្បងខ្ញុំមកជុំលេងសើចទៅអីយើងលេងសើចហ៎ហើយយើងជួយឯងណាយកពោះជួយហោមនុស្សមានអត់ទឹកល្អអាក្រក់មែនហ៎កាន់តែអាក្រក់ពីហើយអីស្អីគេនេះថាយើងតែពួកឯងធ្វើការយ៉ាងម៉េចហ្នឹងហ៎មនុស្សច្រើនយ៉ាងនេះគ្រាន់តែរកមនុស្សឡើងភ្នំម្នាក់ក៏មិនឃើញមុំមាត់របស់ប៉ាអ៊ូតាំងយើងត្រូវខូចខាតដោយសារពួកឯងហើយលោកគ្រូអ៊ំខ្ញុំយល់ថាមនុស្សឡើងភ្នំគឺដូចជារឿងដែលគូទូមីងឡើងភ្នំកាលពីមុនអញ្ចឹងហើយខ្ញុំជឿថាប្រកបជាមាននរណាម្នាក់ជួយគេពីក្រៅហើយហើយនេះហើយទើបបានជាពួកយើងរកគេមិនឃើញបែបនេះហេពួកឯងមានទៅត្រង់ជ្រុកទេអត់ទេបើទេឆាប់ទៅភ្លាមទៅហេហេត្រង់ជ្រុកត្រង់ជ្រុកអ៊ីអ៊ីងហ្វីយ៉ាងហេយ៉ាហេយ៉ាឆាប់ឡើងឆាប់ឡើងឲ្យឆាប់ឡើងទៅបបទៅទៅទៅបួយឆាប់ឆាប់ទេបាទលោកគ្រូអត់មានឃើញអីទេលោកគ្រូលោកគ្រូអត់មានឃើញអីទេអីតែអាយថាដល់ក្នុងផ្ទះនេះមានតែសត្វឆ្លងងីតែបដោះទេមានចោលព្រៃស្រីពីណាមកអើយពួកយើងទៅវិញបាត់អើនេះមិនអីទេអត់អីទេនេះទុកចិត្តចុះវាយ៉ាងគេមិនធ្វើរឿងអញ្ចឹងទេតែយើងអាយអើយធន់មែនសិស្សបងហាកម្មាទៅណាហឹមណែអឺសិស្សបងមិនទៅរកមនុស្សឡើងភ្នំទេមករកខ្ញុំធ្វើអីទៅហ្នឹងហ៎ពួកយើងទាំងអស់គ្នារកចៅស្រីនោះអត់ឃើញទេពួកយើងពិបាកណាស់ក៏ប៉ុន្តែចៃដន្យអីបានជុំនឹងឯងនៅទីនេះប្រកាសជារកឯងបញ្ចេញកំហឹងហើយសិស្សបងទាំងអស់គ្នាខ្ញុំនៅមានការងារធ្វើទីនអ្នករកគ្នាគួរតែយកយល់ដល់ខ្ញុំម្ដងទៅបានទេហ៎បានយើងមិនធ្វើបាបអីទេក៏ប៉ុន្តែឯងឆាប់យកដំឡូងនេះទម្លាក់ចុះទៅលើដីភ្លាមទៅរួយហើយឬវាម្ដងមួយម្ដងមួយទៅចាំទៅចាំទៅមែនចាំទៅមើលសិស្សបងសិស្សបងកុំច្រឡំណាបានតែខ្ញុំលេងនេះមិនជាដំឡូងទេអញ្ចឹងក្នុងនេះជារបស់អីទៅខ្ញុំស្ពាយជ្រុកងាប់មួយតែប៉ុណ្ណោះទេថាម៉េចជ្រុកងាប់ហ៎មិញនឹងពេលដែលខ្ញុំយកចំណីទៅឲ្យជ្រុកនោះខ្ញុំបានឃើញជ្រូកមួយវាស្លាប់បាត់ទៅហើយខ្ញុំថាវាប្រកាសជាស្លាប់ដោយសារជំងឺសិស្សច្បងចង់មើលដែរទេហ្នឹងអាជ្រូកងាប់មានអីល្អមើលទៅឯងឆាំនេះទៅមិនតម្លាក់ចុះនោះទេសិស្សច្បងខ្ញុំយល់ថាជ្រូកនេះគឺប្រកាសជាស្លាប់ដោយសារតែជំងឺអសន្តរោគខ្ញុំគួរតែយកវាទៅកប់ហើយណាមិនចឹងទេអ្នកទាំងអស់គ្នាជួយជីកចម្ដៅខ្ញុំផងទៅបានទេណែណែឯងកុំស្មៃអីសោះឯងចង់ជីកជីកខ្លួនឯងណាយើងយើទៅពុយទៅទៅទៅណែសិស្សច្បងអរគុណហើយហេកុំអានទៅសិស្សច្បងជួយខ្ញុំផងទៅជ្រូកអសន្តរោគមានប្រយោជន៍មែនអូយខ្ញុំជួយនឹងហើយនឹងវាយខ្ញុំទៀតអីនឹងចំនួនឯងទៅហ្នឹងលោកគ្រូអំលោកគ្រូអំលោកគ្រូអំអាយលោកធ្វើស្អីហ្នឹងឈឺនេះអូសំទោសសំទោសសំទោសព្រោះថាខ្ញុំលីដំឡូងវាធ្លាប់ទៅហើយខ្ញុំភ្លេចថាក្នុងបាយគឺនេះស្អប់នេះលោកទម្លាក់ខ្ញុំដូចជាដុំថ្មអញ្ចឹងខ្ញុំឈឺណាស់ដឹងទេហេណាស់ស្គមស្គមមានមនុស្សមកហើយណាស់ស្គមកុំនិយាយកុំនិយាយណាដុំសែននេះលោកប្រឡំស្លាប់ហើយអាយ៉ាឡាត់នេះមិននៅកន្លែងផ្ទះយើងវិញហ្នឹងមិញនេះជីសុងឲ្យដល់សើអ៊ូតាំងទីចានតាមរអឯងហើយហើយយើងក៏តាមរអមើលដែរហុយហត់ដល់កហើយប៉ុន្តែឯនៅផ្ទះយើងអត់អីទេធ្វើបាបពូវាដឹងដៃម្ដងអាភិយា
ไอ้กบคลายเวียสอบมาขึ้นสนับตามลูกครูอมมาน่ะลูกครูอมมาจะมีเรื่องมวยจังไปพิสานจะมวยลูกครูอมติดนะอีเออทอมเออโตยไอ้โตยอีฮันนี่ระบอสไอ้อะฮะไอ้ระบอสไอ้ขนมปังฮึเอาอีไอ้ยอมไปตะลุงบัดฟุสไอ้ยิ่งสอบบัดตะลุงในคลางหน้าระบอสนึกเอาแต่ยำมาพอมซอยดิไอ้ไทม์ที่จะใจนั่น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 สันติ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 เดี๋ยวระบอสยิ่งไอ้สอบกอปัญหาชิบุยยิ่งไปเด้อฮะปุ่ยยิ่งยิ่งนิสันมือลูกครูอมไอ้จังไงไอ้จังไงเยอะเยอะยิ่งเต่าฮะลูกครูอมมาฮะลูกครูอมในชั้นบ้านเข้มทรมยิ่งปิสไลเหมือนเนี่ยบังคับมันชั่มเรียบกะได้เต้นหนึ่งลูกครูอมเฮ้ยอ่ะอ่ะยิ่งดังง่ายอ่ะเรื่องเรื่องทมมันง่ายเรื่องอะไรยิ่งบัดดังเราเรื่องทมมันยิ่งเต้นเราใส่เหมือนเนี่ยนุ่งอ้ามาชั่นนำนี่มาฮะอ้ามาเจ้าอ่ะทำไมอีออดเมียนถอนนั่งไอ้ใส่ใส่ใส่หลังพนมนั่งเมาว่าไงไอ้นอมยิ่งแต่เบื่อเบื่อนอมยิ่งแต่เบื่อเบื่อชบสันชบสันชบสันอีเฮ้ยอ่ะตัวจิรุอุริงระบาดเนี่ยกระจึงยิ่งกระดอกก็ยิ่งชวนยิ่งไอ้ได้เต้นก็ไม่ก็ไม่ก็ไม่อ้าฟีย่างอ้ามันนั่งอ่ะฮึสะอาดไหมลูกเอ๋สะอาดน่ะสะอาดน่ะโอ้ยแม่โอ้ยแม่มาจีนิงไว้ชมไม่คลาอ้ยไว้ปนังมินเอ๋จ้าเต้ขยำในขนมนี่ไหมเนี่ยเวนังตะเกียเทียสลับมาแต่ให้แม่ชมแทนยังเจอหรือครูอมแทนยังจับตุ้มตัวกอดเพียงเต้ไอ้ไอ้สิกิไม่จับประตูเยอะกว่าวันนี้ไอ้เอาปราบยิงแต่ครกบ้านนี่มันรู้สึกนั่นหรือครูอมต้องการแต่ลูกทอมสวยเออมาเรื่องนี้กูแต่บรรโตลกให้ลกปราบไอ้ทักขยำนี่กูจะนำลกเหมือนไอ้เต้ในเฮียนทักขยำจะจรกงอบตีนลกมีนเจตนาทั่วบ้านขยำไหมไงเนี่ยขยำเหมือนเล็กเล่นลกเต้นะจับมือจับไอ้พี่แจ้งบัญชีนี่จำหนึ่งตู้ตอดจมูกเนี่ยมันนายมันตุกจำเต้นนะจำอันนี้โจกสองใบเปลือกจังช่วยนิ่งเต้ใบจังประตูจำตัวไม่ใหญ่นี่ตาลองยัยใส่นั่งขยำมาเนี่ยกับประตูจะจังช่วยป่าอุตังเติมขยำแบบถอยครัวถนัดลามาป่าอุตังนี่ล็อกได้ยศโตสังกนุ้งเฮ้ยเด้อพี่แจ้งเป็นเลยนี่ท่านนี่จังช่วยป่าอุตังเยอะก็อันนี้จีรนาต้าชาไปกี่พริบมาขยำชมนั่นเอ๊ะจำปรางครูอมตังปรางไปจังนะแต่ครูอมไอ้ก็มขังไอ้ซ้อนเลยดิเอ๊ะขังไอ้ตัวจ้าอาจจะขังไอ้ยิ่งมีสจีวัดทอสลัดทอกระปุกว่าเย้ยเย้ยเย้ยเย้สนามไปจับมานะเนียงกิจกรใส่ระบอกลูกเมปะกูตูอุตีกูตูมังล่ะถ้าไม่กูตูมังอ่ะเฮ้ยนั่นครูอมเริ่มกูได้ไอ้พวกไอ้ไอ้กูจับเนียงจับเนียงก็รักแน่ครูอมกับจับเนียงนี่นี่คือลูกหลานมาพนมเนี่ยนำไปพักยำทักต้องปะอุตังยังเป็นจุดบังคับนะจำเนียนจะรู้ให้จักรอมสมาชิกบ้านเต้เด็กขนมปังอุตังจะเป็นชุดมังกรปังให้ขยำขยำพระครูอมตะจ้าอันนกน้องมันแน่นอนชั่วโมงฟุ้ยซูเฮ้ยฟุ้ยซูไม่กับปู่ไอ้ตะลอมมาวิ่งได้แต่เตี้ยๆเฮ้ยลูกครูอมตีปีพวกจำนองที่ใช้ใช้ออกใบดอนแต่เฮ้ยนึกแต่รำเคยเตี้ยนะครูอมแม่นหายเลยครูอมขยำบ้านแต่เมื่อสนาเกตโยกันไหลในแหลมมนุษย์บ้านดูฮาร์ปินัดเมื่อปีดอนแต่หายปันตาเนื้อแต่เราเคยเตี้ยมีแต่เป็นนักเตะบ่าวเนี่ยเราเลือกพนมทั้งไงนี่ลู่โจขนมประตูระบอบปู่ไอ้เจียงสายนี่ปู่ไอ้ขมิ้นมอดนี่ยี่บาทเตะน่ะลูกครัวหรือเมื่อก่อนเนี่ยลุยหลังพนมนุกรถถลายจมูกฟีอย่างติดดังเอ้เจียงเท่าไอ้ยี่เจียงมันยุติทอเตะไอ้อเมียนพอตังเจียงไอ้จอมประกันกี้ข้อห้อยเสือจะบังทมมาเนี่ยรถหลังพนมบัดคลุนท้ายอิงฟีอย่างก็บัดคลุนได้ปู่กินตั้งปีปัจจัยจมูกขี้ห้อยไอ้เนี่ยลังพนมนู้ลุยรถแกคลายปุ๊กแกจับบ้านปันแต่ไฟยางอัดมันกับหอไอเต้แกจำบ้านรถถวยไอมาจากคำติปีบ้านเอ็นยี่ตำตรีนะไอสู้ไอนี่ยี่เตี้ยเต๋อกาปินในขนมจัดชมคือตั้งแต่ก่อสาการยี่ดอกครูอมขนมจัดชมตกถ่าครูอมคือชื่อกับลูกชมจินนั้นชมในยี่จังเหมือนมันจองปะปอครูอมเต้ชมก็จองไอครูอมปิจารณามือตั้งสมรู้แต่ปนอไอสู้ไอนี่ยี่มาต่อเตี้ยเจ้าเนาะตีมุ้ยอิงฟียางกินมันทุกข้อเต้ตีปีอิงฟียางก็ขมิ้นมูลหายลุยรถได้เรื่องนี้ตอนที่มีลัตพอลหายเตปอันเกิดการสนับบัญชีกร้อยลูกครูอมตาชมยินในตำเตยเต้ไอ้สู้กินยี่ตรึงนะเลือกเล่นแต่ปุ่ยยิงรถบ้านพอตังอิงฟียางขับรถนำปะอุตังบ้ามาโดยชนะตียิ่งมันกู้จับประกันกินหนุ่ตี
ยุบนี่ปวยตรึกหล่อมมือเบาเพลียทุ่มมันติดตื่นมาเส้นจีบานจุ๊บเนี่ยได้หลังพนมได้ขัดกลมลึกเลยซอบ้านครูตื่นอีซูออกก่อนลูกช่วยขยมบ้านนะก้มกูซ้อมจมูกชมไอ้ดำใบนิ้งเอาไว้ดอกชมหินเฟื่อได้ลูกครัวจำเคยลูกครัวหล่อชมอีสูนะยื่นเคยเกจิคมีกรอนบ่าวในยิ่งได้ตุ้มมุกตุ้มมอดอ่ะยื่นหายในหายยื่นก็ตุ้มมุกไว้กี่เดย์มันถ่ายจังอ๋อแมนหายมันใช่มินในถาชมเตยฟื้นหล่อชมโปกี่หายไหมเนี่ยยื่นจังกึศถาจังโอ้ตีนกี้มันเลยกบายครัวระบ่าวยื่นหายดอดปีนู้ยื่นมีขณีจันกำลังก่อขลังหายเมื่อไงกลอยกี้มีอนาคตขนมปะอุตังก็มันมาจีเรือกรอดเลยลูกครัวปัจจุบันเด็ดดอนแมนใครครับชมเตยเป็นโซฟิลครัวบ้านจันน้อยปอนแต่ไอ้มันเติร์กพลิกตีน่ะทั้งไอ้กระบะตู้จีมีเรื่องเอาไว้ก็ได้กลุ่มเจตเตยโยรุ่นต่ออนุตำแหน่งอินฟิยังสอหรือตีเอ๊ะลูกรู้จอมมินในถาดอลเลยอินฟิยังอ่ะอย่ายื่นมันบานจ้องที่ยิงเฉียงตียื่นจอมมินในถาบ่จ้องตำแหน่งหม้ออินฟิยังเติร์กแต่เปล่าละบิดโรคออกกายบานละออกก็เอาที่จับจำนวนซอยระบอยยื่นบานให้นี่ตื่นไอ้กลุ่มจัดมาจุลครองดามตรุ่งระบอยยื่นบานได้ขาดยื่นมันดอลเลยอินฟิยังสิบานลูกรู้อย่าลูกครูอมลูกครูอมเลยสิ้นกลัดไงแต่เฮ้ยแต่ลูกครูอมจังอย่างไม่ยังเออยังท่าเรื่องนี้นะกือท่านเนี่ยให้ยากือท่านเนี่ยเนี่ยกือท่านเนี่ยยืนเนี่ยจะไปให้กรอนแต่เคยเรื่องเรียนลูกครูอมประกาศเชื่อมันเชื่อสมได้ดอกบักยมตีให้ยาสมได้ไอ้ยี่ติ๊กอ้อนี่บอกซ้อมหัดซ้อมพอลอยยืนไอ้มันเชื่อไอ้บ้านได้ที่ฮะปัญหาแล้วฟูอีซูเนี่ยยืนทำแบบมีปัญญาไปยั่วเอ้ยบ้านลูกครูอมหนึ่งเย็นจังแต่ให้นู้ปวดยังนั่นมีไอ้กระติ้นเป็นไอ้ปวดยังกูแต่จับแก้ให้บังคับมาแก้หนึ่งเย็นทำไมละอ้อยให้ยายเป็นจะมาแก้เหม็นอ่ะจะรักโดนจึกเบะด่าระบ่อไอ้เป็นไอ้เย็นแต่จับมีระบ่อก็รู้ล้านไหมปนแต่จ้องจับฟูอีซัวกูยี่เปียบชิงซงไอ้บังมันจังแก้ชิงซงคังยืนแต่จะมาได้กระตุยไอ้คังกับคังไตปลุกครูอมทวนจังกับจ้องช่วยอุตังได้ครูอมนั่นมีไฮพอลแต่ใครในนาเต้เนี่ยจะยังไงตื้อกรอมกับสังเกตประเด็นสอนนะจำทางกูแต่โยเรื่องนี้แต่ใหญ่ปรับลงไม่ปะรุ่ยหายสำยังกึดติดเต้เอ้ยปรับชิงซองทัดชิลไปกระบาดจะลงอะไรกันเลยชิงซองอ่ะวิปจิบเชื่อยืงนู่นเต้ให้บอกปรับเกธาให้ยาจากอะไรอย่างละเต้โยหรือแบบบ้าชิกีมาพอนเลยไปพบลมเอายืงกึดตะกอนได้จนเพื่อบาปเยอะทุกหัวแล้วอ่ะอันเฮ้ยไปบ้ายังนั่งไม่นี่แล้วเข้มทันใจจ้าตกเข้มตระเกจ้านิ่งตั้งมันที่บ้านนิ่งใจปีตีนี้ประกอบตระกิจช้ำจะบ้านจิมันจุ่มไม่ปั่นที่นิ่งเตอร์ซ้อมเจ๊กำมังการเจ้ากำมังการจังเนี่ยตุ๊บปีจังอย่างไม่เป็นใจผมดังเธอไม่ได้สู่ครูอ้อมเออจับไล่ละบอยยืนกระทำสายเย้าผึกสายยืนเตอร์รอชิงซ่งให้ยืนจิบุยกี้ให้บักกี้พร้อมตัวโยกแล้วสมนมป้อนละบอยยืนหนุนน้องกู้ตู่ฟ้องแต่จุ่มกี้ดับตัวละมองล้านเน่ล้านเน่ปัตตาบักกี้เป็นจุ่มปลอมบิ้งให้โย่ไอ้อันดังเตอร์ไอ้กระดันเล็กไอ้ตุ๊บปีจังเพลียมาอยู่ตุ๊กขัวกับอาสลับไปแล้วติดเต้าลูกกระอมชมใจแต่ให้ปัญแตงชมสมพญาเนียงโตนี่ในตีนิบานอะไรดีหนูแต่เยอะไงอุ้ยบ้านนี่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 ชมไอ้นอมเนียงตะบานที่ให้ก็มันไอ้นอมเนียงรถเปรียบประทับบ้านได้ชมอันกึศบัตรให้พนุมูตังกลายแต่ไอ้แหลกครูเนียงบ้านกึศในกลายนี่ไอ้ลูกกระอมตัวตัวเนียงเตยกับควาลไอ้นะลูกกระอมโยพร้อมหรือกับอ่อนนั่งเนียงเตยในตีนี่บ้านนี่บ้านนี่บ้านบ้านที่บ้าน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 ครูอ้อมเคยรู้เรียนขยำจังกระทักขยำไก่นุ๊กขยำปรับตะจ้านักขยำไก่ตาตาพี่ยางตีขยำกูไอ้สไลน์นะมันทุบบับครูอ้อมตีเอ้ยยังสไลน์จังจ้าเน่เอ้ยกระไรนุ๊กสะอาดนะจังจบนี่ขยำเก่งในตินี้จ้าเน่เอ้ยทำไม่ได้เลยนี่มันอาเก่งตินี้บ้านที่มันได้เก่งถึงนั่นจะได้คงแค่ฮะแล้วครูอ้อมแม่กระไรแล้วครูอ้อมรังนะไอ้หลังเจ๊ต้แล้วครูอ้อมแต่ยอพวยคลามาตอบขนมแต่นะชับเต้เอ้ยตึกคาพวยเตี้ยเนาะเอ้ยดอยู่ฟียาวฟียาวเอ้ยฟียางฟียางฟียางชับสไลด์เจ๊เต้ขย้ำตระกาเก่งไฮโย่ฮะปันแอไม่กระบอกมันได้ขนมเต้นจังมันนี่แต่บางรถไปไหมมันนี่บอลในขังกล้ากับจุกงอมรวยหายก็แต่ใจคณีเล่นจมูกกรุ๊ปอมเต้
rồi hái từ bên đi từ lọ mà mình chả mấy những khăn bong á cá bính bong từ chỗ cửa ông tê chẳng bằng chỉ bộ cái tam rồi bong ắt khơn từ hái tam miệt rồi khơn nhà làm phun nô hai rồi nấy nữa nơi không tiếc này ắt mình nô bà con chỉ đâu mình khơn hay chẳng cứ lo hay bộ cái tìm lại cái hoa lấy bong ắt bàn tê nè nãy thà tìm lại cái hoa ắt bong nô mình cái chợ thằng bong lười rồi chỉ mới để làm phun nô làm sao tệ sầm nắng hay ít sâu chui này dễ thà ắt miên phò tang chập bong mình ban hẹn đi tập ắt ấy vì giang bong chỉ bẹt con ít sâu mà đang tiệt hay nè bong giờ mạnh nè bong miên lười ăn dễ tê lười hay bàn tay bạn à ông vô thà ít sâu cái chìm nô lo đại thế nữa ba cái chìm nô cả ta chui này dễ ai bong tê nè mấy cặp bong sập tay sâu sầm nô bát nè บ้องซ้ำในคืนสมัยเราบอกครูอมคนใหญ่ท่าอิสุโดยจีมันได้ถั่วใบข้อตรวจสอบให้กิลออนจับปูนเนี่ยรองคณิตินให้เนี่ยรองคณิตกระทากิจิมนุลอ้อครูอมท่ากึ่งจังมันเตยตีท่าไม่ล้อกลับย่างก็มันเตยได้ตาในเจ้าฮัทพาวใส่เตยครูอมปรับท่าเอาแต่จิมนุ้งคือตายแต่มีกับห้องบ้านมนุ้งมันเนี้ยคือมันได้ท่าอมมีกับห้องนุ้งตีจังคือประกอบจะถั่วใบปรองประหยัดให้มนุ้งจังคือจิมนุ่งกระให้ตัวจะแก้คำทวยละอ้ออดเมนคำเฮาเยื่อก็มันอาจาวแก้ท่าจิมโนกระได้นี่คือครูอมจินันยัยเต้จังบังโยธาอิสุแก้จิมโนกระเต้บ้องมันฉลาดโดยอ้อนุ่งเต้อ้อนช่วยกันบังตัวมือถ้าอ้อนโยธาแก้จิมโนละอ้อหรือมวยก็จิมโนกระต้องท่าจิมโนละอ้อได้อ้อนในเคยแก้ทวยเรือกระไอเต้มันได้เคยเต้มันยังติดออนเชื่อท่าแกประกาศเชื่อมันทั่วเรื่องด่ากระนู้ตีบอลพร้อมเชื่อสเปย์หรือบอลบานจังนู้หลุดครูอมโยลจะล้ำเหลือกี่ตีได้พี่ยังจะรักกับบอลหลุดครูอมมันได้เชื่อมันทั่วมาด่าตีมีนไปคล้ายกอดเดินจีกอนขมังจังก็มันได้มันนุจ่าตีเหตุนี้ให้ไปคล้ายสมได้กอดก็ตามใจนะปันตาไปคล้ายกอดเขาได้เหตุนี้ปวดยืงเตอร์วิเพียมันนุจีมันสั่นเตอร์บ้านบอลทำกันโดยออนตีก็ปัตตาบอลก็มันคล้ายนะอ้อยตาโอนในกระบายบ้องครูระบอกบ้องกลึงกรุบยางคือบ้องสับตามโอนติดอ้อบ้าโอนอ้อยบ้องได้บ้องประกอบจะเหมือนกราวดีให้บ้าโอนอ้อยบ้องกุ้ยบ้องก็เหมือนกราวได้ใหญ่เต้ผู้ยังใจสลายขี้อ้อมมือจิบบดหล่อดีพี่ยังปีเปลี่ยนจงกราวระบอกปู่ไอ้จุดหมัดหล่อให้ปู่ไอ้กูแต่สไลส์สนอวีอ้อยให้เต้ดอกใบโอ้ยโอ้ยโอ้ยจะแก่ไหมอะไรบอกใส่หนังอ่ะฮะเอ้ยอ่ะ
vậy là bỏ khi nhóm mai để phơi sấy nắng à trong đây xuôi tay ba thế giờ ta cọ đá bạc tay là cô ông sập đôi chân ngoằm chăng bà mình thuyền chăng té mình đắt là ông chẹt té nghe lắng à mình có mình gì hạt phò sòn chăng à ai cá bị chụp mấy ngày kỳ là kêu là bao dương pin mà chụp ai hả dương thực đây là tóc nốt pin mà chụp đá hay à lần lẽ dương trời dương đây xuôi mặt đỏ rồi bơ bà đi là cô ông mình ai sập đôi té là cô ông chặt từ đâu sập ở là cô ông tay từ đâu cái phơi sấy tao của tao từ dương đây chạy sân tập dương tao ปันใต้บ้านลูกครูอมเห็นสำรานเตี้ยนักจำรถตะกันไล่จะจำชุดรถบ้าฟีจังยกชุดมวยมาให้หยดโจกน้องพอยนี่ให้นี่เฮียนไหนนี่จะหมอนนี่เฮียนนู้ขยำปรับครูอมจังนะขยำเนี่ยมันคลายแม่มันคลายได้เรื่องไอ้ก็เห็นเพิ่ดได้ไอ้เข็มสมบอดีบาติมีคลายเอายิงได้ติดเต้าอยู่ลูกครูอมลูกครูอมมันไอ้สำรานเตี้ยเต้บ้านลูกครูอมสำราญเตี้ยนะขาดการเงินทำให้ตาจมูกขยำสมบอนี่ขยำสลักควรติดบ้านนี่บ้านใต้ลูกครูอมตาจมูกยังไงเฮ้ยสายจีบองเฮ้ยเฮ้ยเฮ้ยคอมดับเฮ้ยเติมตัดได้มาสบอมาดอมาร้ายเลื่อนไม่นึงกลายเป็นการปัดตอนเหมือนเด็กช่องกับมอนแต่มาดองเฮ้ยปัดตอนไม่น่าถือปัดตอนไม่น่ะจะดูใส่เตื้อเลยแต่ไม่ได้ใส่เตื้อในหื้อเนี่ยไปเตะต้นดอกพุชนาปะโอตังไอ้ช้ำสตาร์เกียวฉบับสายจีบองช้ำยี่เตื้อจะลองริกริบันจะหลุดน้องมอกอะไรยังเอ้ยทำไม่ยังมันไม่ดับเซงี่คือจิตเสด็จอันแต่ตัวฟูอีซูนู่นน่ะเนี่ยเรื่องนี้มันอายหนูดิมันอาศัยเธอลูกกระอองจะมาให้เนี่ยกลับไปประสานนะจะมาให้หลังเวบอกให้ไอ้ไม่กับน้องปลาเตี้ยไทยเมียนไอ้ยำคือกรอนบานาไทยเฮ้ยไอ้นักกระอองก็จะเราเหมือนตาให้ไหมเนี่ยมันดังทานลงไปปะบ้านดังเรื่องนี้แต่หายเนอะตั้งก่อนไอเจอทางฟูอิซูเจอนุกน้องระบอกจะลงดีดีดูก่อนดิจะมาก่อนมันเจอติงจังจะมาอับเบอร์ให้แน่เนี่ยเอามีพอตังที่นะกรมสำอางแต่หมอระบอกนิ่งกี่ชื่อนู่ตั้งมีหนานชื่อนิ่งเท่าปัญไตก่อนไอโตอย่าบันตัวจะมีปะเจอหรือก่อนนู่ขยำปัจจัยองคนน่ะไว้ได้ดีบันเถื่อดำไปปะอุตังเอ้อคนขยำไหมจังก็รอให้เอ้ปันไตฟิจังไงลูกออกคนขย่มแต่หมอนคือบ้านปัญญาเอเต้ขย่มเกิดเมื่อสั้นลูกกูแต่อ่านหน้าดักขย่มเนี่ยขย่มอ่านมีระบบไอเมนดำไลนุตีหายก่อนเมนเลยติยมหนาวไอจุนตอนนี้ได้ขย่มอ่านตีขย่มเหมือนไอลูกใจประดับไอติยมหนาวจุนขย่มตีขย่มกรอนแต่จังไอลูกโยครุนลูกทวีเจ็บหนาวจุนขย่มอ่านให้ฮะนี่ยัยใส่กินจังอ่ะขย่มอ่านมีนยัยเป็นไอประเต้ขย่มยัยสัตว์จิกาเป็นลูกไอ้ตลับตะปะอุตีจมวยในขยมให้ลูกไอ้เพื่อจะไม่กล้ำให้มันตอบมาลูกไอ้เพื่อจะกลอนภาษาปกขยมไงใครดำนายไม่ปะอุตีปกติจะระบาดลูกให้เฮ้ยนิ่งชมใหญ่จะตะบานเตี้ยลูกมันเจอสำได้ขยมเมนตีเมนตีขยมเจอทันนี้ปกติจะฟื้นบ้านให้เด็กชนะให้บ้านจะขยมบารมหนึ่งนะลูกนั่นมีไอ้บารมตีนลูกนักน้องปะอุตังกลอนแต่จะเนี่ยจำจุงใจอย่านิ่งชมใหญ่ปีนี้ต่อติดเตะไปยังขย่มในเย่คือจิกาเป็นตังอ้อขย่มมันได้จัดอารมณ์ในตีนี้ตะเกียบเฟอร์บาร์ตี้ให้บาลอกพร้อมใต้จมูกขย่มขย่มประกาศจิตเฟอร์อ้อจมูกโลกไงกระไรปกขย่มประกาศจิตเต็มไอคอนไอโลกให้ดาเป็นนุ้งแล้วประกาศจิตใบชุบขนมไปพบคนให้ดาเป็นนุ้งจำมือมีแต่หน้าเห็นเฟอร์บาร์โลกตีนเจอขย่มใต้ฟิจิงโลกกูแต่เมื่อไงนุ้งมันแค้นบาลอกใต้จมูกขย่มตับจะบดลงประสาล่างลงนักน้องป่าอุตังมินแต่จันจำจุกตีนึกมินเอกว่าละหลายตีปีแจงชอบไปได้จัดเตยก่อนไก่ตัวช่อมดังทันนี้มินจัดสมอให้คือช่อมอ่อนคนจมุนยิงนะได้ทั่วใบดำใบช่อมเป็นนี่นะปนแต่ช่อมในจมุนวันตามไปตัวดอกทมช่อมมันอาจจะไปพนมบานทีอะไรเอาปรับไอ้ยูอย่างนี้ให้เลยไอ้ก็จะมาเย้ไอ้ฉับเอาดมน้ำมาเยอะเพลียเมานะไอ้เนี่ยไอ้จ่าไอ้กรมจิตตาบัญชีสมเด็จเราเยอะรู้ว่าฮะจำปัจจุบันเชื่อสมเด็จสัจบอมไหมไอ้เคยเนี่ยยังบัดได้รู้แต่ให้ไอ้ปัจจุบันเป็นคู่กับบ้านเกินเลยไอ้ชื่อยังมารอเติมมันบานเตี้ยไอ้จำจังเชื่อสมเด็จสัจบอมได้ก็ปัจจัยสัจบอมอดมีพอต่างเท่าจำชื่ออย่างไม่การเตื้อเฮ้ยฮะเฮ้ยมันยังมีพอต่างไปด้วยยังติดจับมีจอกมาเลยยังมาที่นี่มารอไอ้คือดมไปไอ้ทุกการนะสัจบอมทม
แผนการจะลงเรื่อยๆได้ใช้บอลในใหญ่โน่สตาร์เตอร์ก็มีจำนวนสองสายเหมือนเฮ้ยปัจจัยเรื่องแรกในเชียงบานจุดนักนมแจกครูซาเกโน่ครูซาเต็มมูลคือมันไอ้คลายคลายหนุ่มตีให้มันยามมินตีมูลอย่างเป็นเนี่ยช่ำในจำนวนอีซูช่ำโยธาเรื่องละอ่อนบอกเก้ก็มันทุบปุ่นหนุ่มตีมันยามมินตีให้ได้ไว้กับครูซาละบอกเก้สลับติดอ๋อโดยซาเต็มช่ำนะเอ้ยเด็กไอ้ยืไอ้เด้อไอ้ยาไอ้บ้านะไอ้เจ้าไอ้จับตะเบือเราจับปีตะปะอูตังบินเรื่องหายยิงปรับไอ้นายกับประตูยิงไอ้ซ้อเฮ้ตะเรื่องตึงนี่สับสายเจนเมาปีนะปะอูตี บ้องมารอขยมเป็นกายบ้องมาเมื่อเราโอนตีคือบ้องมารอคนฟงคนฟงมันในตีนี้ตีแต่เว้นเต้โอนก้มเตี๋ยสาเองจำปีโอนปราบบ้องถักคนฟงเนินหน่าเฮ้ยบ้องน้องกี่ตึงเป้ทอมมาด้าคือบ้องจีเน่มือไทยคนฟงโอนมันอย่างดังทายคนฟงเตือนนาเต้มูลาเฮ็ดโอนมาไอปราบบ้องถักคนฟงเตือนนาโน้คือปลุกแต่โอนจ้องไอคนฟงเตปะอูตั้งรอปูรบกีโอนปัจจัยเห็นไอ้กุนฟงเตลึกพนมอูตังพระดำหนังแม่น่ะโอนปัจจัยเห็นแม่น่ะตัวเจ้าโอนในใจจังไหมก็บ้องในใต้มันจือโอนได้ปันไตกุนฟงคือโดยปีมนจังในขนมจัดเก้คือบ้องเจ้าปกนิ่งบ้องกลมเถื่อไอ้เก้ปีบ่าจัดไอ้บานตีบ้องอายุลพรมเถื่อบ้ากุนฟงบ้านปันไตบ้องปัจจัยไอ้กุนฟงยกดำหนังลางพนมอูตังแม่นู้บอกฉบับจีสำหรับโอนเฮ้ยเส้นมันจริงสดาสำนักบอกฉบับตื่นลึกนี่บอกในเถื่อการบรรจบเรื่องระบบผู้ยิงจรัญชนามันนี่สมานถ้าโอนมันจังบรรจบวิ่งสังคมทาโกนฟองอากิจพอดไปกลัวถนัดเตจขยมสลับเตก็มันสาวสลายได้ไปยิงบาดตรอจริงสองรู้แต่ให้กอดมันจริงเออไม่กันจังไม่กอดมันพร้อมสนามเรื่องมือกอดเจ้าจัดอ่านกน้องจะลองรีดบอกแปรขยมทานลอกอาจารย์ชิงสองนี่ไปจับได้ปะนี่นั่นยายตามสมรู้แต่ผมจีเก็บไปปะตราให้แล้วครูอ้อมเป็นไอ้ขยมนักเขยมันจะใบให้ลูกครูอาเข้มแต่งเยี่ยมจมูกลูกอาจารย์ชิงซองนุ้ยเต้ขย่มหนังเถื่อไอ้กอดเจ้าท่าขย่มเยี่ยนนี่สัตว์แต่เปียเป็นเปียที่นี่ล้อคลังนี่ปั้นไตมันดูหลงงงปีนี่นี่มันพร้อมอาเข้มเต้ซะนิ่งใจติดหลงงงตอนนี้มีดังท่ามีลูกครูอ้อมช่วยการปีนิ่งนายเต้หนึ่งไงเป็นนี่มีตัวทุนนะนิ่งก็เชื่อมันดูระบบปะอุตีใบจุดเลื้อยลางหรือพนมอุตังตามมีหน้าเกี่ยหินอันนี้ตะจุ่มมีปะตื้อหายบัสเซนเนี่ยดังหนัวยังปะอุตังประกอบจิตลำจั่งเชื่อมันเจ๊กำมันกันเจ้ากำมันกันจังเนี่ยตะปีนในตีนี้จับสลับตักชมชับคอให้ฟึ่งเนี่ยเฮ้ยชมนึกขึ้นมาชั่วบ่ายมวยไอ้ปัดแม่เน๊จังลดช้ำยัยเต้ชมโยธาประมาณแค่นี้ชมเตยตามด่านจมูกในอีซูบางเกย์ปัจจิมินเรื่องไอ้เหมือนความใบจะปุบปะแม่นู้ชมนึกเอาลูกครูจับเกย์พริมบางเป็นนู้จับเกย์บานแต่งมันนู้จับบานแต่งพอแต่งไอ้ป้าอุตังยังมันสกอนปีมุกมัดเปิดบอกกี่ธรรมดองมันได้วิธีนี้สนับแต่หลงงมันติดแม่นปะแต่เลยนี่มีแต่วิธีมวยนังตีเอ้ปุ๋ยยังแต่เลยนี่ได้เฮ้ยท่าไหมนี่ขนาดปุ๋ยเยอะยังไงอุ้ยบาดบาดดิบาดบาดดิพี่จังก็จะมันหลงงยังนี่บ้านมีนขยำมีแต่ไอ้การล้างกิจวัตรไอ้การเต้มันหลงงคือหลงงเฮ้ยปัตตังชมพรำเดือดจังนะไงนี่ยังเตะจ่อปิดนุ่มเนี่ยนาทักยำจบนี่เตะจ่อปิดนุ่มนู่ขยำจังเตะไปมาน่าสลายจากยำตีแล้วมันไม่ควันจำตีเมนเตลกรอมเมนนั่งเมนเตลกรอมเมนเตลกรอมยัยใส่ขึ้นนั่งไงอ่ะ
ฮะอ๋ออดเถาอดเถาอดเถาอดแน่กูไก่โตยถ้าบ่ตะนิมปูนในក្នុងបន្ទប់គ្រូអត់មានសមត្ថភាពមិនប៉ុន្តែនិមពូនបានយូរប្រហែលទៅបើសិនប៉ឧតាំងចាំនាងបានអញ្ចឹងគឺស្លាប់ហើយស្លាប់ខ្ញុំទៅណាខ្ញុំនេះខ្ញុំជូននាងចុះលឹកភ្នំខ្ញុំមិនចាស់ទៅវិញទេអត់ទេមិនទៅកូនក្អែកតូចនាងត្រូវគិតចឹងទេ อย่าตุกตักจังบอลนี่จะจอบ้านเด้อมันแม่นมันก็นี่มันใจให้พรจังเนี่ยนะถ้าខ្ញុំមិននិយាយให้ផងគឺបោះពីលោកកំសាពេកហ្នឹងខ្ញុំនឹកឡើងលោកគ្រូអ៊ំសវត្ថិភាពណាអត់មានអ្នកណារកខ្ញុំឃើញទេអត់ត្រូវហើយពីបីឆ្នាំក៏អត់បញ្ហាដែរមែនទេលោកគ្រូអ៊ំអីអត់ទេលោកគ្រូស៊ីលោកគ្រូលោកគ្រូ ดาวเวทไอ้ดาฟยังอ๊อกอ๊อกอ๊อกลูกครูไฟยังนะខ្ញុំមកហើយអូនមកដល់ពីកាស់ហ្នឹងមិនបានចាក់បងអត់ដឹងសោះអញ្ចឹងមិនមែនទេមិញនេះនៅខាងក្រៅអូនសើហើយលោកគ្រូរហូតហ្នឹងមិនក៏អ្នកទាំងពីរអត់លឺអញ្ចឹងអេពេលនិយាយជុំគ្រូថ្នាក់ហើយមិនចាក់ឲ្យមកទៅខាងបាយពីឆាប់ឡើងដើររត់ដើររត់បាទសួយអានោះស្ដាច់ស្ដាច់ទៅណាទាំងពីរថ្ងៃនេះយ៉ាងម៉េចហ្នឹងអ្នកទាំងពីរមិនដែលលេងអ៊ុកទេ เฮ้ยกาไปมุ่นไปจะเรื่องเซ็งเจ้าเล่นออกต้องมันจะเรื่องกระอ่อนนาคอยจังยุ่งใส่ใส่ตัวโปรโปรเล่งออกนะนี่กระอ่อนชนิดเฮ้ยเฮ้ยน่าสบายใจเนาะสบายชนิดนี้ฮะนี่นี่น่าสบายเฮ้ยนู่นนู่นเฮ้ยบ้านเออนี่นี่ออนทัวร์นี่ไงอันไอเต้ออนโดยจะทำคันเลยไม่จังเลยมันจังมีใส่หล่อเต้อันโดยจะทำคันแบบไอจำเลยนี่นี่นี่ กระดิ่งสบายจังสอยรบ้าหลอกครูกระดิ่งสบายจังนี่สอยไหมสอยสอยสอยมาเลยอะไรโยนตะบกยืนฟื้นไอ้ยาโยนฟื้นบอกเจ้าติดเต้าไอ้ช่วงนั้นไงบ้านเออตัวไอ้บอกโยบอกเจ้าจังไอ้ถึงกูจะเลี้ยงออกจากบริเวณยืนติดกูยังไอ้หน้าบ้านเออปีบ่าวดอกไอ้เฮ้ยนะไอ้ชับโยตะบอกเจ้าตะกร้าวเต้าสอยยาอยู่กับพวกตะเลี้ยงออกมาบอลเลี้ยงเต้า ไอ้เจ้าเร็วฮะยืนหลบบนรถทับเต้าเต้าอยู่ตะบ่าวเจ้าเต้าเต้าไอ้เจ้าที่มาไอ้เจ้ามาดาวเฮ้ยมาดาดาดาวอยู่ดาวมวยกันเลยดิเออหลุดกรอมาหอนะชกเล่นจิตเต้ยี่มันตอดชนะไอ้เนี่ยเนี่ยนี่ผู้ใส่กันนั่งไงเนี่ยตะปีทำไมไอ้นั่ง เนี่ยตะปีทำไมไอ้นั่งเนี่ยตะปีด่าตัวขยำเราจะกรงตีนทั่วบาปขยำขยำมันสบายใจบ้านไหนบ้านไหนยิงขมิบน้องตีกรอนแต่มันให้นี่แต่ปนน้องตาไม่บานใส่โลลามาเลยก็เราไม่เจตนาหยบนี่ลูกเต้แต่ทั่วมาหอบช่างง่ายแต่ไม่ซ้ำโต๊ะขยำเต็มทำไมเอ้ยไอ้จังเด็กจ้องได้มาหยบเตี้ยไอ้เออหัวปนดอยอะไรแต่มันก็มันเตอะไรแล้วเต้ไม่ก็ลูกครูอ้อมยิงจังตะปีรู้ทางหยบนี่ขยำเต้ช่วยครอมเออีสู้ช่วยฟียางพังโอ้ยมาตีเน
เอ้ยกอนไอ้โตจ้าครูอมนี่คือมันข้อที่หาเล่นจะจนนะวันเอ้กิจประดามสงสัยท้ายแต่จินบาสันเนียงเมาตินโน่ตาคิดจะไม่เตอร์ปีบ้านดอสไลน์นะบางเปโน่เรื่องมวยมันตอนจับพองเรื่องมวยเดียดให้ชีวิตเปนี่แต่วันเอ้มันตอนเมาหนีจับเตอร์มันควรหารองจำตอนมันการช่วยเล่นบ้านนุ่ดีจักจำปรับลงจะจ้าขยำในตินี้โปรดแต่ขยำจังในจมวยล่องบ้านเราพร้อมจะไปพร้อมตาจมวยขยำโน่จักขยำหนังตาพริมหาใส่ตะครูอมเด้ไอ้พวกไอ้ติดไม่กับประเดี๋ยปัญหานะก่อนไอ้ต้นช่างมันไอ้เจ้าไปเลือกพนมจมูกนี้บ้านเต้ช่างไอ้โยปรมเนียงเลือกกลายเป็นเด็กช่างเจ้าเลือกพนมช่างประกอบจิตรรกเนียงโดยจีมัดจานหนึ่งคืนจังนะจุบจุนคืนใหญ่คืนไหนช่างเห็นสมบัตินะบ้านนี้นั่นเป็นจัดเตียนโน่จังจำแต่สลับเตื่อไอ้ยาพวกไอ้ติปีเนี่ยทเวบาบยืนที่เลยไอ้ไอ้ฟียากะพวกยังกูแต่เราบรรจุบายละอ้อเราไปบรรจุนกี่จีบพนมอูตังอะบางมันจังจะบ้าจะมีเรื่องทมปันกับตึนมันค้านี่พวกแกตั้งปีมันได้เล่นออกตีทั้งไงนี่พวกแกปัจจัยเล่นบ้านจุจัดนะปัจจัยมันสู้ตีหรือมุ้ยกันในทางกรามแกรมีแหละมนุษย์ใต้เข็มอัดเคร่งตัวกูฟังปนในกรามแกรนังตีหรือกักย้อมสังสายจานเป็ด
ตักตัวแต่เล่นออกนู้ตาบ้านมาปีหน้าเต้ไม่ก็แค่มาได้ขึ้นในขนมตบลูกรูนจังลูกรูฟีกังเนี่ยตั้งเป้บ้านตั้งไหนเนี่ยตั้งเป้จังมาไอ้ยะเฮ้ยอาเมนนาคิคืนเต้ปัจจุบันนะอาเมนนาคิคืนเต้อาเมนนาคืนเต้เฮ้ยอาเมนคืนเต้อีฟียาอ๋อสัจบันทีปีสุดเลยเนี่ยแต่ก็คนี่ไอ้เจ้าตัวน่ะอ๋อจำแต่จักสำรามจักสำรามไม่ไหนสำรามในรอยันนี่บอกเจ้ากลัวสุดเลยน่ะไม่ก็มีตุกปลาคุณนายเธอสัจบันทีปีระบอบนี้สัตย์ใจจีสำรามกลัวบอกเจ้าเลยพลายสิริเนี่ยเล่นอ่อนตาไอ้ซีพีเตอร์สัจบันทีปีกับเพื่อนจังไอ้ซีเตอร์สัจบันที่ปีกมจังไอ้พวกไอ้ที่ออกขณีบ่าวเป็นมันซีตียิงไปเบียสลับเตอร์ซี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 ชับลานเตอร์ซีชับลานเตอร์ซีเตอร์ซีเตอร์ไม่ไหนซีเตอร์ไม่ไหนซีเตอร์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 ไม่กับซีเตอร์ไม่ไหนอลีลาซีเตอร์ชับลานซีเตอร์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 ไม่กับซีเตอร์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 โอ้ยอนาคุบช่วยอนาคุบยืนชาบะเบอนาเกตามาลุ้นเฮ้ยป่าจะไรไอ้ดิหมอตีนี้ออกล็อกทุบบาปกี่แบบนี้ฮะคือไอ้ตีนหายเอะแล้วพวกไอ้ขับซีแล้วเอาอันนี้เพลียวซีเพลียมเต้าเออลูกรูกรอมลูกกรอมนะฮะเจ้าฮะยังโยนหลอมหมอพี่ยากอะลืมเลยพวกไอ้เจ้าไอ้ชับทุบยังเติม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 ฟียากะแล้วมันจะบอกเยอะปากกายได้เถอะฮะนี่เลยครูนกูตูฟงปัจจิบิตปะเฮาง่ายอาจารย์ปลางเต้าในคำมุกมีมนุษย์เถอะอ่าอะไรเต้าเต้าเป็นการติดพ่อนะมาก่อนไอ้เต้